పాణ్యం నియోజకవర్గంలో ధ్వంసాల పర్వం. ఉమ్మడి కర్నూలు జిల్లా పాణ్యం నియోజకవర్గంలో ఓవైపు విగ్రహాల ధ్వంసం, మరోవైపు శిలాఫలకాల ధ్వంసాలకు పాల్పడుతున్న వైనం కొనసాగుతుంది. పాణ్యం నియోజకవర్గంలోని ఓర్వకల్ మండలంలో ఈ ధ్వంసాల పర్వం జరుగుతుంది. గడ్డివేంలలో వైఎస్ఆర్ విగ్రహాన్ని తాడుతో లాక్కెళ్లిన సంఘటన, పూడిచెర్ల బస్టాండ్ సమీపాన కొండపై వైఎస్ఆర్ విగ్రహం ధ్వంసం జరిగిన సంఘటన, తర్వాత నన్నూరులో మార్చి 14న 5 లక్షలతో రోడ్డు నిర్మాణ శిలాఫలకాన్ని ధ్వంసం చేశారు. ధ్వంసాల పర్వం కొనసాగితే ఘర్షణలకు చోటు చేసుకుంటుందని పోలీసులు తగు చర్యలు తీసుకోవాలని ప్రజలు కోరుతున్నారు.